చిన్న చితక సమస్యలు మనలో చాలామందిని రోజువారీగా ఇబ్బంది పెడుతూ ఉంటాయి. ఇలాంటి ఈ రోజువారీ సమస్యలకు రిలీఫ్నిచ్చేటటువంటి సత్వర పరిష్కారాలని ఈ వీడియోలో మనం తెలుసుకుందాం. మిత్రులారా, నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన విషయాన్ని, చాలా అవసరమైన విషయాన్ని, అందరూ తెలుసుకోవాల్సిన విషయాన్ని మనం తెలుసుకోబోతున్నాం. డే టు డే ప్రాబ్లమ్స్, ఇలాంటి వాటికి వెంటనే స్పాట్లో రిలీఫ్ ఇవ్వకపోతే వాటి నుంచి మనం రిలీఫ్ పొందకపోతే స్టిచ్చింగ్ టైం సేవ్స్ 9 అంటారే, అలాగే వెంటనే వాటిని కనుక కరెక్ట్ చేసుకోకపోతే అనేక సమస్యలు వస్తాయి. కాబట్టి వీటికి ఇమీడియట్గా ఫస్ట్ ఎయిడ్లా పనిచేసేటువంటి ట్రీట్మెంట్స్ని మనం తెలుసుకుందాం. చూడండి, వ్యక్తిగత అనారోగ్యాల్ని ఎక్కువ శాతం మంది పట్టించుకోరు. చిన్న సమస్యలు అశ్రద్ధ వల్ల పెద్దవిగా మారి ఇబ్బంది పెడుతూ ఉంటాయి. వీటికి మెయిన్గా ఏంటంటే ఆ కాజ్ని మనం అడ్రస్ చేసుకోవాలి. అది ఆ పరిష్కారం మీ చేతిలోనే ఉంది. ఉదాహరణకు ఇలాంటి వాటి ముఖ్యమైనది ఏంటంటే, ఉన్నట్టుండి కొంతమందికి అర్టికేరియా వచ్చేస్తుంది, అంటే దద్దుర్లు. ఈ దద్దుర్లు ఇక దీన్ని తగ్గించుకోకపోతే ఇక అది ఒక చరివిత చరణం లాగా ఇక ఒక క్రానిక్ ప్రాబ్లం అయిపోతుంది. ఇలాంటప్పుడు మీకు పరిష్కారం ఏంటంటే ఓట్స్ వాడి చూడండి. ఈ ఓట్స్ మీకు సూపర్ బజార్లో దొరుకుతాయి, అటుకుల్లాగా ఉంటాయి. ఓట్స్లో దురదను తగ్గించేటటువంటి యాంటీప్రోరైటిక్ నేచరు, యాంటీ ఇన్ఫ్లమేటరీ పదార్థాలు కూడా ఉన్నాయి. ఒక పల్చటి గుడ్డ తీసుకోండి, ఒక గరిటెడు ఓట్స్ని ఆ గుడ్లో వేయండి. వేసి మూట్లాగా కట్టి ఆ స్నానం మీరు చేస్తారే ఆ నీళ్ళ బకెట్లో ఉంచి తర్వాత తీసేయండి ఆ మూటని. కానీ ఆ నీళ్ళల్లోకి ఆ ఓట్స్ తాలూకు ఎక్స్ట్రాక్ట్ దిగుతుంది. దీంతో స్నానం చేసేయండి. ఒకవేళ ఆల్రెడీ దద్దురు వచ్చిందనుకోండి, అప్పుడు కొద్దిగా ఓట్స్ని తీసుకొని నీళ్ళలో నానబెట్టి మెత్తగా చేసి దురదున్న చోట దీన్ని అప్లై చేయండి. ఆయింట్మెంట్ లాగా రాసి కొంచెంసేపు ఆగి కడిగేసుకోండి. దీంతో ఆ దురద, దద్దుర్లు ఇలాంటివి తగ్గుతాయి. ఇంకోటి కొంతమందిలో మనం చూస్తూ ఉంటాం, ఈ ఎథ్లీట్ ఫుట్ అంటారు, అంటే కాళ్ళ వేళ్ళ మధ్య ఈ ఇన్ఫెక్షను, ఫంగస్ ఇలాంటివి చేరి ఇబ్బంది పెడుతూ ఉంటాయి. ఇలాంటప్పుడు కూడా ఒక మంచి పరిష్కారం ఉంది. చిన్న టబ్లో పాదాలు మునిగేలాగా వేడి నీళ్ళు పోయండి. దీనికి ఒక పెద్ద చెంచాడు వంట సోడా, అంటే బేకింగ్ సోడా కలపండి, గిరకొట్టండి. ఈ నీళ్ళల్లో మీ పాదాలు పెట్టి కొంచెంసేపు అలాగే కూర్చోండి. ఇన్ఫెక్షన్ ఎక్కువగా ఉందనుకోండి, అప్పుడు ఈ వంట సోడాని నీళ్ళు కలిపి పేస్ట్లా చేసి డైరెక్ట్గా రాసి కొంచెంసేపు అలాగే ఉంచి కడిగేసుకోవచ్చు. దీంతో ఫలితం ఉంటుంది. ఇక కొంతమందిని ఎక్కువగా ఇబ్బంది పెట్టే సమస్య ఏంటంటే యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్, అంటే ప్రధానంగా దీంట్లో మూత్ర విసర్జనలో మంటగా ఉంటూ ఉంటుంది. ఇలాంటి మంట దీనిపైన మనసు నిలవనివ్వదు. ఇలాంటప్పుడు ఒక గ్లాస్ నీళ్ళలో చెంచాడు సోడాని, అంటే మన సోడా ఉప్పు, అంటే దీన్నే వంట సోడా అంటాం కదా, దీన్ని కలిపి తాగేయండి. అయితే ఒకవేళ బీపీ ఉంటే మాత్రం దీన్ని బాగా తగ్గించి వాడుకోవాలి. ఒక గ్లాస్ నీళ్ళలో 1/2 టీ స్పూన్ నుంచి 1/2 టీ స్పూన్ మ్యాక్సిమం. దీంతో ఆ బర్నింగ్ యూరినేషన్ తగ్గుతుంది. ఎందుకంటే ఇది ఆ మూత్రాశయంలో ఆమ్లాలని, బ్యాక్టీరియాని నివారించి మంటను తగ్గిస్తుంది. ఇంకా ఇలాంటిదే కొంతమంది మహిళల్లో నెలసరి నొప్పి ఇబ్బంది పెడుతూ ఉంటుంది. ఇలాంటప్పుడు వేడి నీళ్ళ సీసా కానీ లేదా హాట్ పౌచ్ కానీ తీసుకొని పొట్ట మీద ఉంచుకుంటే రిలీఫ్ వస్తుంది. వేడి ఏం చేస్తుందంటే మజిల్స్ని ఎక్స్పాండ్ చేసి స్పాజం నుంచి రిలీఫ్ని ఇస్తుంది. ఇక ఎంతోమంది సమస్య నిద్ర పట్టకపోవటం, నిద్ర రాహిత్యం. ఇలాంటప్పుడు కళ్ళు మూసుకోండి. 1000 నుంచి వెనక్కి లెక్క పెట్టాలి. అయితే మామూలుగా కింద నుంచి పైకి లెక్కబట్టి ఈజీ, ఇన్వాలంటరీగా చేస్తాం. కానీ 1000 నుంచి వెనక్కి లెక్కేసుకుంటూ రావాలి. అప్పుడు మైండ్తో కాస్త ఆలోచిస్తాం. మరి దీంట్లో కూడా కావాలనుకుంటే ఈవెన్ నెంబర్స్ కాకుండా ఆడ్ నెంబర్స్ లెక్క పెట్టాలి. లేదు ఇంకా కావాలి, మెయిన్ మెదడుకి బాగా కొంచెం ఆలోచన ఉండాలి, కొంచెం స్ట్రెస్ ఉండాలి అనుకుంటే, అంటే అప్పుడు కానీ మెదడు ఆలోచిస్తుంది కాబట్టి అలసిపోయి నిద్ర వస్తుంది. అప్పుడు ఏం చేయాలంటే 7 సంఖ్యల చొప్పున వెనక్కి లెక్క పెట్టాలి. ఉదాహరణకు 993, అక్కడ నుంచి 7 తీసేసి 986, అక్కడ నుంచి మళ్ళీ తీసేసి 979, ఇలాగా. అంటే కొంచెం ఆలోచించాలి. అక్కడక్కడ లెక్క తప్పినా పట్టించుకోనక్కర్లేదు. కానీ దీంతో మనసు అలసిపోతుంది, నిద్ర వస్తుంది. ఇంకోటి ఏంటంటే, ఒక మెడికల్ ఎమర్జెన్సీ లాగా ఇబ్బంది పెట్టేది విరేచనాలు. దీన్ని అటెండ్ అవ్వకపోతే ఇది నిర్జలీయత వల్ల ప్రాణ ప్రమాదం వచ్చే రిస్క్ ఉంటుంది. ఇలాంటప్పుడు ఒక యాపిల్ని శుభ్రంగా కడిగి
తోలు తీయకుండా సన్నగా తరిగి పళ్ళెంలో పెట్టి 10 నుంచి 20 నిమిషాలు అలా వదిలేయండి. అప్పుడు ఆ ముక్కలు గోధుమ రంగులోకి మారుతాయి. అప్పుడు తినండి. ఇలా రంగు మారినప్పుడు దాంట్లోకి పెక్టిన్, మ్యాలిక్ యాసిడ్, టార్టారిక్ యాసిడ్ ఇలాంటి ఆమ్లాలు తయారవుతాయి. ఇవి పొట్టలో క్షారత్వాన్ని, ఇంకా ఇన్ఫ్లమేషన్తో కూడినటువంటి ఆ పెయిన్ని వీటిని తగ్గిస్తాయి. దీంతో విరేచనాలు తగ్గుతాయి. ఇంకొక సమస్య, ఒక ఎమర్జెన్సీలాగా ఇబ్బంది పెట్టేది దగ్గు. ఆ దగ్గు బాధితులకి ఇబ్బంది పెడుతూ ఉంటుంది, పక్కన వాళ్ళని కూడా ఇబ్బంది పెడుతూ ఉంటుంది. ఇలాంటప్పుడు గ్లాస్ వేడి నీళ్ళల్లో ఒక అరచెక్క నిమ్మకాయ రసాన్ని పిండి 2 చెంచాలు తేనె కలిపి తాగండి. ఈ నిమ్మకాయ కానీ తేనె కానీ ఇవన్నీ సూదింగ్గా ఉండి ఇరిటేషన్ తగ్గిస్తాయి. ఇంకోటి ఎంతోమందిలో మనం చూస్తుంది ఈ రోజుల్లో టెక్కీ పీపుల్లో, ఈ మొబైల్ వాడకం అర్లవేళల్లో కళ్ళు పొడి బారటం. ఇలాంటప్పుడు దీన్ని తగ్గించుకోవటానికి కూడా ఇది ఒక మంచి ఐడియా ఉంది. కళ్ళు పొడి బారుతున్నప్పుడు కింద రెప్పలు ఉంటాయి కదా, 2 వేళ్లతో పట్టుకొని సున్నితంగా ఇలా నొక్కాలి. వెంటనే పైన ఉండేటువంటి ఆ పై కన్ను రెప్పలు ఆర్పాలి. అప్పుడు కింద రెప్పల్లో ఉండే ఆ గ్రంథులు తేమని కలిగించే స్రావాన్ని విడుదల చేస్తాయి. ప్రెస్ చేసినప్పుడు ఇక రెప్పలో ఆపుతాం కదా, అప్పుడు ఆ స్రావాలు మీకు ఐ సర్ఫేస్ అంతా, అంటే కనుగుడ్డ అంతా కూడా పరుచుకొని మీకు ఆ డ్రైనెస్ నుంచి రిలీఫ్ని ఇస్తాయి. ఇలాగ ఈ రోజువారీ సమస్యల్ని తగ్గించుకోవడానికి ఈ పద్ధతులన్నీ కూడా మీకు చక్కగా పనిచేస్తారు. ఈ సమస్యలు బాగా ఇబ్బంది పెడుతూ ఉంటే అప్పుడు మిమ్మల్ని వ్యక్తిగతంగా పరీక్ష చేసి మీకు మాత్రమే ప్రత్యేకమైన ఆయుర్వేద ఔషధాలు ఉంటాయి. వీటిని తగిన అనుపార సహపానాలతో ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియడం కోసం బెల్ బటన్ క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఇలాంటి అద్భుతమైన చక్కని విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తలకి లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం.